안녕하세요. 안녕하십니까? 오늘 착장 소개합니다. 룰루레몬 메탈 벤트 헤어밴드, 오클리 아이자켓 리덕스 실버, 그리고 나이키 러닝 디비전 호피무늬 에디션, 나이키 라바루프 타이즈, 그리고 나이키 긴 장목 양말, 그리고 미즈노 네오비스타. 머리 안 감았어요? 머리 붕 떴어요? 그늘 찾아 뜁니다. 왜냐면 제가 햇빛 알러지가 있거든요. 맞아요, 햇빛 알러지가 있어요. 저희는 오랜만이입니다. 다시 마일리지를 쌓아보겠습니다. 파이팅! 파이팅!